여름 필수템 에어컨. 여름을 강타할 LG전자 에어컨 리뷰. 이걸 나만 모르고 있었네. LG전자의 최신형 인버터 6평 휘센 벽걸이 에어컨을 설치했는데 진짜 완벽해. 디자인도 세련되고 소음이 거의 없어 편안하게 지낼 수 있어. 설치는 생각보다 빨랐고 깔끔하게 해주셔서 감동. 추가 비용도 저렴해서 부담 없더라고. 성능도 굿. 더운 여름철에는 이게 진짜 필수템 리듯. 지금 설치하고 정말 잘한 선택이라 생각해. 마음에 드니깐 별 5개.